หยังก่อน มันเพลงอีหยังวะ เมื่อคืนเนี่ย เออ คาถามหากู เขามีแต่คาถามหานิยม เอ้ เออ สวัสดีจ้าพี่น้องบ้านเพก สวีดัส สวีดัส และก็พี่น้องบ้านใกล้เรือนเคียง บ้านใกล้ชิดติดกัน พรุ่งนี้เจอกับบั้งไฟยายแหลม เหรอ อ๋อ ยายแหลมสิจุดบั้งไฟอยู่นี่ติ จะล้างบั้งไฟสามบั้ง จากค่ายไหนล่ะแม่ จากค่าย ส อะไร เปิดไว้เท่าไหร่ ก็สามัคคี 220 เปิด 220 เอา แต่ขึ้น 3 เมตร แม่มึงขยันเอาเด้อมึง เนี่ย อยู่นี่แม่นบ่ อยู่นี่ อยู่นี่ล่ะ โอ้ ล้างหน้าแล้วครับ ว่ากันเลย จ้า จ้า อีฉันยายมอดเพชรบ้านแพง สวัสดีค่ะ มาจากบ้านไหนคือสิมาใส่นามสกุลข่อยครับ ฮะ มาแต่ไสคือสิมาใส่นามสกุลของข่อย เอาใส่ก็ได้ตั๊ว ไม่ ยืมเนี่ย ยืม ให้ใส่เนี่ย เห็นว่าก็ได้ เออ ห่วย ฮะ สาวแหล่ โอ้ สาวแหล่ อ๋อ ขอบคุณค่ะ พอดีพี่สิทำมาของแหล่ เอาจะไปหาว่าเขา เห็นว่าอย่างนี้นะ ขายที่ดินได้ โอ้ ที่ได้นะเนี่ย ป้าด ที่แกหลายแม่นวะ ขายที่ไร่หรือที่นา ขายที่นอนเก่า พอดีลูกเยี่ยวใส่เลยเอาไปขายแม่งซะเลย ได้ 150 มาให้กู 20 เหลือ 130 เออ ฉันก็อยู่โคราช แต่ว่าฉันมาเอาผัวอยู่บ้านเพกนี่แหละ เข้าใจไหม เอา พวกอยู่นี่คุณยายมาตั้งแต่โคราช เออ มาได้ผัวอยู่นี่ มาอยู่หมู่ 10 นี่แหละดิ มาเนี่ย มาเพกนี่นะ เออ ผู้ใดล่ะผัวเจ้า ไม่ ผู้ใหญ่สุพิษนี่ดิ กินคุ้มมีสีอยู่บ้านไหน แต่ว่าคนนี้น่ะบ่ค่อยเฮ็ดการบ้านดอกเฮ้ย เป็นหยัง กูว่ากูสิไปอยู่หมู่ 7 นั่นล่ะ แม่ไปอยู่หมู่ 7 เออ ไปอยู่นำไผ ไปอยู่กับผู้ใหญ่พยุงศักดิ์น่ะ คนนี้เป็นตาเพี้ยวดีแท้ว่ะ อย่าเลย ผู้ใดอยู่หมู่ 12 นี่ล่ะหมู่ 12 นี่ล่ะ กูสาทับข่อยอ่ะ เออ ก็เป็นเพี้ยนผลดีแดดมาได้หรอวะ เออ เป็นจังไดอีนี่ มึงมาแต่บ้านเพิงกูจิมึง ชื่อบ้านเพิงแต่หน้าคือลิงก็ว่าแม่นมึงนี่ล่ะ เอา เขาอยู่ป่าด้วยกัน เออ อีนี่น่ะสิมาแต่บ้านโน่นนะมึง บ้านโน่นไหน เป็นแห้งๆแล้งๆที่ไหนลูก บอกเลยมันอยู่โน่นหลาย น้ำเขาก็ถึงที่ไหนลูก เออ หวังดีคือหยังนี่เด้นั่นน่ะ ฮะ อยู่บ้านซ้ำ โอ้ย บ้านซ้ำข่อยอยู่แล้วข่อยบ่ไป นี่เนี่ย กูบ่ไป จังไดจะพาข่อยไปอยู่หน้าวัด ไปถามว่า เอา อีแม่ อีแม่ อันเขาเล่นหมอลำอยู่หม่องไหน ไม่รู้ เขาพาไปอยู่หน้าวัด เขาเล่นอยู่บ้านไหน คือสิมาว่าอยู่นี่ว่าซั่น เอาบ้านเพกเนี่ย อู้ย คือสิไกลกันเนาะบาด ดีแล้วครับ ก็พาไปอยู่หลังนี่ เอ้า ผู้ใดมากก็ไปหน่อยอยู่แต่หน้าวัด จ้า ขอบคุณค่าสำหรับ 20 บาท ไปละ แล้วนี่ว่าท่านได้สุกนี่ สุกนี่เป็นสีแดงเหรอ อันสุกมันสีแดงจึ่งเทิงเลยเหรอ มีแต่ขาบั้งไฟเพิ่นเล่นได้นั่น เอาทิศ ทิศเพิ่น ทิศเพิ่น อย่าปริมาทเด้อ อย่าปริมาทเด้อ ประมาท ปริมาท จ้า พี่น้องเนาะ จ้า พี่ว่าพี่สร้างเล่าเนี่ยนี่ เฮ้ย นี่เจ้าเป็นปัญหาแต่แนวนี่แห้ง อ้าว ซักมันบ่ยากเด้อล่ะ ซักเล่า นี่แหละ สาวลงมา ซักไปซัก สาวไปซักนี่แหละ โอ้ วิ่งว่าว วิ่งว่าว มึงบอกว่าซักว่าว บอก อุ้ย มาเอิ้นกัน มึงคือแต่บุญล่ะ กูว่าแม่งล่ะ รถอีหยัง รถห้องน้ำต้นนั้น เอา ผู้ใดมาใจดีแต่ไปออกรถมาให้เขาขี่ใส่ไป ก็ละหลายบาทเติบอยู่เด้เนาะ เจ้ ดีแล้วก็นั่นล่ะ กูไม่เข้าอยู่หั่นล่ะ กูสูดอยู่วังแรง เป็นหยังอีก โอ้ กะเจ็บท้องแฮงแล้ว สูกูก็กำท้องไปสิรู้ตนหรือหยังนี่ เออ ด่าฮอดเจ้าของบ่ได้ข่อยน่ะ ด่าให้หยัง ด่าซะตัว โอ้ย มันเห็นมาหาแม่มันหยังเนาะ หูขี้นี่กูว่า ที่บ้านนั่นล่ะ บัดไปฮอดอยู่หั่นแทนสิกูสิได้เข้าห้องน้ำ กูบ่ได้เข้าอีกบาด เป็นหยัง คนเต็ม คนเต็มหลาย บ้านนี้พอเต็มแล้วกูก็เลยเคาะประตู หวานแห้งหลาย บักอยู่ทางในตะโกนออกมาอีกบาด ก็ตะโกนว่าไง ตะโกนว่า เออ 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 คนมี คนมี มันว่า เอา กูก็ให้กลับคืนแล้ว ให้ว่า คนจนขี่บ่ได้บ่ กูว่า โอ้ย เพิ่นบ่ได้ว่าจังซั่น เพิ่นว่าข้างในน่ะมีคน นี่ เออ เอา คือว่า เออ คนมีนะ มีคนนะ ก็ว่าตัว นี่ กูหาเรื่องก่อนน่ะ เออ พี่น้องสบายดีไหม ไม่สบายไม่จะมาดูคุณเหรอ เอา ถามเพิ่นดอก คันเพิ่นบ่สบายสิพาเพิ่นไปขี่ชิงช้า ขี่ไสล่ะบัดนี้ อยู่ไสก็ได้ คันมันมีนั่น หาขี่ยากเลย คันขี่น่ะสบายสบาย แต่ชิงช้าลองขี่มึงเด้อ บ่ได้ดอก เออ เอา พี่น้องจังซี่เด้อ วางแรกนั่นเพิ่นมาเปิดงาน เปิดงานน่ะบาดนี้ คันแม่นอยู่หม่องอื่นนั่น เพิ่นจูดพลุเด้ อยู่นี่เอิ้นพลุบ่ เอิ้นพลุ เอิ้นพลุว่าซั่นล่ะ บ้านข่อยเอิ้นพลุคือกัน บ้านมึงเอิ้นพลุ เอิ้นพลุ เอิ้นพลุ แต่ว่าเมื่อคืนนี่เล่นอยู่อันอิหยังก่อน ฮะ อุบล เครื่องใน เมื่อคืนเล่นอยู่เครื่องใน จ้ะ แถวบ้านเขาก็เอิ้นพลุเบิดล่ะ แต่มีแม่ใหญ่หนึ่งลาวบ่เอิ้นพลุแหม คือสิบ่เอิ้นพลุ จัก ไปเข้าห้องน้ำนำกัน พ้อกัน กูก็ยืนเสยอยู่แบบ พอเจ้าภาพเปิดงานเสร็จปุ๊บ เขาก็จูดพลุ ตุ้ม อุ้ย หนีหล่นไป โอ้ย แล้วว่า แม่นี่คือเอิ้นบ่คือหมู่เนาะว่ะ กูเลยเคลียร์หาดอกวะ หาหยัง เคลียร์หาซอยเล่าไป โอ้ย ปานนี้เขาแจกกินแล้วพร้อมอยู่เดี๋ยวปานนี้ จักแล้ว ยามเช้ามาเห็นลาวถือไม้สาวอยู่เด้ล่ะ เนี่ย ต่อยเอาอยู่ห้างมดแดง ผู้ดีถือมดแดงส้ม บ่ถือมดแดง มดจ่อยนี่อยู่ โอ้ย ก็ไปได้เก็บเนาะ บาดนี้พวกกูมาวัดเด้อ เขาว่าสิไปจอดนอนอยู่วัดล่ะ แต่ว่าเพิ่นแห่อยู่หั่น ป่าปลาหลายๆ เออ เพิ่นน่ะนอนก็คือสิบ่หลับดอก กูก็เลยว่า เออ ก็เลยไปหาหลวงพ่ออยู่หั่น บ่ให้ตัวดี หลวงพ่อลาวก็ใจดี ใจดีแหลม ให้ตัวดีบอก บอก เฮ้ย ลาวให้สามมาพุ้นเด้อ สามมา ลาวว่าสามมาพุ้น ว่าเนี่ย เออ ว่าเนี่ยนี่แกมาสั่น ทีแรกนะกูว่ากูสิไปขอพรลาว เออ เออ เพิ่นให้บ่ล่ะบัดนี้ ก็ทีแรกก็ขอมีทินนั่นล่ะ พอดีมีทินหมด เพิ่นเลยให้พร เพิ่นก็ว่าจะไปเอากวนอิมมาให้อยู่ โอ้ย มุกนี่ฟังยาก บาดตัวนี้เด้อ เพราะแต่ว่าจั่งซั่นแล้ว เพิ่นก็เลยให้กูนั่งลงเด้ เออ เอาโยมนั่งลงเด้อ เออ รับพรว่าซั่น รับพร หลังจากมีทินหมด บ่ได้สั่งมีทิน เออ ได้ยินแต่ละวางสิล่ะ กูเท่ก็บ่ได้ เออ แล้วว่า นะโมตัสสะภะคะวะโต อะระหะโต สัมมา แล้วว่า อันนี้สองหูนั่นเลยแหละ ใบ้เด้ มันใบ้เด้เนี่ย เอาปริศนาธรรม สามมา เออ กูนั่งคือจุ้ง กูได้สามเลย ใส่ ใส่ไว้ บาดนี้ก็จักสิเอาตัวไหนใส่ มาแล้ว ก็เลยกราบลาเพิ่น พอลาแล้วก็ไปเห็นโถน้ำชาตั้งอยู่ข้าง โอ้ เอานี่ล่ะถวายซะดอก กำลังรินน้ำชาอยู่บนท้วงเนี่ย เออ ท้วงขึ้นมาอีกเด้อ ท้วงวางเอง โยม ระวังหก ตอนนี้อยู่ 36 63 36 เออ ถ้าอย่างนั้นเอาอย่างนี้ยาย ฮะ ขายแมคโครซื้อเลย พูดไม่ทันแล้วโยม ไม่ทันแล้ว เอาศูนย์เนี่ยเป็นหลักร้อย เออ เนี่ย ดีใจกับแม่ค้าด้วยนะจ๊ะ ดีใจทำไมล่ะ เอาดีใจตัว คนหลายปานนี้ขายของดีก็ยังนี่ ขายซะที่หุ่นผู้สาวย่างไกลกับบ่เหลียวเบิ่งพุ่นน่ะ อย่าว่าเถาะมอด ฮะ ว่าแต่จูดบั้งไฟมังแรงหั่น เอาหนึ่งตีล้านว่าซักว่าขวาง เป็นยังไง มันเรื่องแม่มึงเอง ขอแต่นั้นไปซื้อขนม เออ กูแม่งบ่ได้ขายของ กูยังบ่ได้ขายของ โอ้ สรุปว่าขายของบ่ดี ขายของบ่ดี นี่ คือบ่ปรึกษายายมอด มีของดีติ โอ้ การค้าขายมันต้องมี คันจะใส่บอกเลยร้านกระเทยหน้าห้านเนี่ย เอาบอกเพิ่นเลย เนี่ย เออ เจ้าหาปากกาครับ กระดาษแผ่นใหญ่ๆ มาติดทุกร้านเลย ติดไว้ที่ไหนเอา ติดแล้วเขียนไว้เลย เขียนเลย โรงทาน ไม่ เบิดผ่านก็เบิดแล้วเนี่ย เตะปากกูรถ กูนี่แหละเข้าแถวก้อนหมู่ มอด ฮะ ถ้าพร้อมไปเฮ็ดเด้อ ถ้าพร้อมกูนี่แหละอยู่ข้างหลังกู นี่ หักไปแต่เป็นแม่มึงเนี่ย แม่กูตายแล้ว ฮะ แม่กูตายแล้ว แม่งตาย เดี๋ยว แต่บ้านไหนก็ยาย ฮะ แต่บ้านไหนก็ เดี๋ยว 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 ไม่อย่างอีก หลานสินอนอยู่หั่น โอ้ เอาหลานมากัน ชื่อจังไหน ชื่อจังไหน คันแม่ที่เขา ชื่อว่าหยังน่ะ อ๋อ ดีแล้วล่ะ อย่าชื่อเฉลิมเด้อ คันผู้ใดมีลูกชาย เดี๋ยว คือว่าซะ เอ้า ว่าสิตั้งนี่เด้ ว่าสิตั้งชื่อหลานนี่เด้ เฉลิม ชื่อเฉลิมมันเข้าวัดบ่ได้แหลม เป็นหยังสิเข้าบ่ได้ มึงบ่ค่อยได้ยินติ เป็นหยัง ว่าไง เฉลิมพระเกียรติ โอ้ย เนี่ยมันเป็นชื่ออำเภอ เออ บ้านกวด นี่ 5 บาท 10 บาทก็เอาเนาะ คุณยายมาจากไหนครับ อ่ะ คุณยายมาจากบ้านเพชรนี่แหละ บ้านนี้แหละเจ้าภาพ บ้านนี้เลยใช่ไหม แล้วคุณยายล่ะ นี่นั่นมาจากบ้านเพิง นี่นี่บ้านโน่น นี่โน่นบ้านเพิง มันเฮ็ดอีหยัง มือมันจะ สาวต้อยเอาล่ะขายอ้อย ต้อยเอาล่ะขายอ้อย ต้อยเอาล่ะขายอ้อย ต้อย ต้อย ต้อยเอา ต้อยเอา ต้อย ต้อย ต้อยเอา หนีไปใส่อ้าย มาแต่บ้านใดกันเนาะนี่เนาะ เราไปลาวงตกเลยขนาด ของข้าเจ้ามันเต่าอ้อย ของกูมันต่อยเงาอีห่าเบิ่ง ไปกูฟังก็รู้ ต่อย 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 ต่อยเงา ต่อยเงา มึงเฮ็ดหยังบักเตย ต่อยเงา มึงคือบ่คอดีๆ มาคนละหม่อง อาจารย์เต้ย คันได้สี่กูแล้วมึงเฮ็ดไปทั่วทีมเขาเด้อ ต่อยเงา ต่อยเงา ต่อย ต่อย ต่อยเงา หนีไปใส่ได้ ไปหาของกูนางเลย เลยก็มาหลุยปุดลงมาแบบนี้ ปาดหลอด โอ๊ย อยากขี้หีเด้ นายให้นายขาด แล้วไปนอนอยู่วัด ไปเข้าห้องน้ำ เข้าห้องน้ำระบบออโตเมติกเท่านั้นเอง ธรรมดาแล้วมันเพิ่นจะเลื่อนเนาะ จ้า จับแต่มือถึงเงินบ่ให้จี ไปก่อน โอ้ย จับมือเราไปแต่เครียดหลายแนว เอา จับ จับแล้วจังสิเนี่ย จับแล้วเสียงดังรวยๆ ไอ้ตัวเรามันเสียงผีลอยๆ นี่เราคือแต่งโตคือแต่ยี่ห้า คือยังอีนี่ คือกะหรี่ซุปเป็นโรคโปลิโออยู่ต้องเป็นอย่าง อีห่านี่ เอาแต่ความจริงมาเอาแล้วมึงเนาะ เอา จับมือ โอ้ย แบบซุปออกมาก่อน มาได้แต่เงิน ได้แต่เงินแท้ ซุปออกมารุ่นแหละ มีแต่จับมือซื่อๆ นี่แหละ ไอ้หลอดมาเขามาเข้าไป บ้านนี่เฮ็ดจั่งใดจั่งสิดี เอา เฮ็ดจั่งใดก็บ่ดีแล้ว ก็มาสี่กัน เป็นเอ๋มึงนั่นน่ะ ไม่หยัง ปาดเด้อ ไม่หยัง คนคือหลายแท้ บ่หลายจั่งใด๋ อีห่า เจ้าเก็บบัตรถืก อันเก็บบัตรแพงนี่เด้อ อันบัตร 200 คือมึงมีโกรธนี่อยู่ แต่ป่านนี่ก็เทิงแม่ อุ้ย มีฮอดชนกลุ่มน้อย ใส่ อันนี้ชนกลุ่มน้อยในทางใต้ เออ อันนั้นคนสั้นสูงนั่น ระวังเด้อ คนสั้นสูงอย่ากินเหล้าหลายนะเด้อ ไม่หยัง เคยเห็นไก่ทุกคนเนาะ อ้าว ขอดู นี่ได้เงินแล้วหลอด ได้อีหลี อ่ะ ขอเสียงหน่อย เออ ขอหน่อยก็ได้หน่อยอีหลีขนาด เราก็ได้ขอบคุณค่ะ เอาไปเสียมาเนี่ย เปิดบ้านกับพี่เจ้านี่ล่ะ ฟังลำปิ่น เพิ่นว่าฉีดที่มากวน นั่งอยู่นี่ฉีดที่มากวนเบิด มาสั่น เอา แล้วขายนางออกมาให้เนาะ เอาหยอกซื่อๆ ดอก ขนาดหยอกปานนี้ยังบ่ได้กล้าจบอยู่นะนี่ ไปเข้าห้องน้ำหลอดเอ้ย อยู่วัดแหม เป็นจั่งใดเด้อ ระบบสัมผัสดีให้ จังหรือจังหวะ กล้วยแต่ขัวเข้าไปแม่นบ่ล่ะ นางลงสะโครกโตดออก จะได้จังว่าประตูเปิดควักลง มึงก็สิตบหัวตบหัวกัน กูสะเดิดไปวันนี้ ประตูบ่มีก่อนนี่ฮะ หายออกหลอด หยังเด้อ คือว่ามึงมาฝรั่งแท้ ฮัลโหล ชัวร์ ชัวร์เดี๋ยวก่อน ไม่ได้ ยูสลีปแอนมาปักกับพี่หลอดเนาะ แปลว่าจั่งใด สลีปกับแม่นอน แอนมาปั๊บมันฉี่กัน หลอด แต่เก่าเดี๋ยวพอฝรั่งเขามาตาดอนออกคุณเลี้ยงแต่เก่า เออ มึงว่ากูสิได้บ่ บ่ เขาบอกมึงดอก เขาเล่งใส่กูดี โอ้ยหลอด เออ เศร้าเล่นตลกไปหาขายบัตรนี่แถวนี้หาเฮา โอ้ย พ่อปานมันสิรวยหลาย บัตรนี่ โอ้ย หลอด หลอด เราคนสิซื้ออยู่ติ แล้วยางมาให้หลาน เออ จ้า จ้า มันปากเพราะว่า ปากเพราะว่านี่ อีนางมันก็ประกาศจนไปนะ มันสิหลงกัน อันใด เพิ่นบ่ฝากมาติ ว้าย เพิ่นบ่ได้ฝากเด้ เพิ่นนั่น โอเค อีห่าคนนี้สิเห็นผีข้างหลังกู สูพากันไปขี่ มา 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 ได้เวลาแล้ว คุณยายมาจากไหนคะ มาแต่เฮียนค่ะ เฮียนน่ะอยู่ไส เฮียนก็อยู่บ้านนี่ บ้านไหนเดี๋ยวนี้ บ้านคอ ไทบ้านคอจินี่ เอ้ย นี่แหละไทบ้านคอหั่นน่ะ โอ้ เป็นแนวไหนเนาะ สวยๆ นี่บ้านคอน่ะ สวยๆ เนี่ย ข่อยมาแต่เมียงพล เอา มึงคือว่าแต่เมียงพล เมียงพลหีใหญ่บ้านไผ่หีหน่อยนี่ แน่ ถ้าซั่นกูจะย้ายจากบ้านเพกดอก ไปหยัง จะไปอยู่ไส กูจะย้ายไปอยู่เมืองพลบ่แม่ เป็นหยังก็อยากไปอยู่เมืองพล มันสิโอนโตนนำเขาเนี่ย บ้านเพกกับบ่แพ้คือกันนั่นละ เอาลุกมานะครับ เอมี่มาลุกมา มา มา ด้วยเวลาที่จำกัด เออ เดี๋ยวสิพาไปร้องม่วนคอนเสิร์ตแล้ว โอ้ย ว้าย ว่าไปไส มึงสิไปไส มันคือพม่าหนีตายหนีปอบ อีกูจู ป๊าด ฝนตกวันสองสามมื้อนี่บ่คิดว่าฝันว่าอึ่งบักแดงสิออก แดงคนมันบ่แม่นอึ่งบักแดง เป็นหยังซั่น ปอด อนาคตมันบ่ตำรวจกับทหาร โอ้ย อีนี่เป็นได้สองอย่าง เป็นหยัง เบาหวานกับความดัน ป๊าด สันหลังกูว่ามันเดินวัน ดากแม่มันยังมาคือหม้อแตก พิการพร้อมเด้อเดี๋ยวนี้ พิการจังไหน ดากมีสองเปียกนึงเนี่ย มา มา คุณยายมา อย่าสะมาว่าลูกสาวข่อยเด้อ เกมบอกใบ้ทายคำ ขอทั้งสองทีมครับ เป่ายิงฉุบกัน เสียสละไอ้ที่นั่งก่อนโลดไป ฮะ เสียสละได้มันบ่ เอา โอเค มาลูกมา เออ มาคุณยาย เชิญครับ เขาก่อน เขาก่อน เขาเสียสละ เบิ่งหน้าแล้วก็เป็น เอา มึงไป บ้านอีบ้านโน้น มึงไปก่อน ไปหยัง ไปเจ้ายิงฉุบนำ เอา เขาเสียสละให้เฮาล่ะแหม มึงอย่ามายิ้มเลยอีบ้านจงโจร โทษ ไป เอา ผู้จักบ้านจงโจร เสียสละดิ เอา เขาเสียสละให้เฮาดิ เอาดิ เบิ่งหน้าก็เป็นตาสละดอก เสียกันเด้อพี่น้อง เสียกัน เกมบอกใบ้ทายคำภายในเวลา 10 วินาทีนะครับ เริ่ม คนหนึ่งใบ้ คนหนึ่งทาย เนี่ย ห้ามบอกคำตรงๆนะครับ จำให้ดี ถ้าไม่ได้ให้บอกว่าผ่านนะครับ จ้ะ เริ่มครับ เอาดีๆนะอย่าบอก สี่ขา สี่ขา เออ คนเล่นไพ่ โอ้ย เรียกว่า สี่ขาไหม เก้าอี้ เป็นสัตว์มีสี่ขา เป็นสัตว์ ขี้เกียจ เอ๊ะ ก็ขี้เกียจ กับแก้ เว้ย ตัวดำๆมีสี่ขา ตัวดำๆมีสี่ ตัวดำๆมีสี่ขา อ๋อ ควาย หมดเวลา ควายกับงัว เจ้าบ่ด่าข่อยเฮ็ดหยังมีนี่ กูบ่ได้ด่า เห็นบ่หมดเวลาแล้วอีปอบมึง เจ้าบ่ว่านั่น ใส่ล่ะ ช่าง แต่มึงคือบ่เฮ็ดง่วงให้กูแน่จังซี่ คันเฮ็ดจังซี่เจ้าเอาแม่โคแม่ยายนี่แหม อุ้ย โอ้ย แข็งเลยไหมมึง หนาววะ อยากอายแท้ได้สี่ขาคนเล่นไพ่พันบาท อยู่บ้านกูเล่นแต่ละหกขาหมดเด้อ มึงอย่ามาเย้ยกูเด้ออีบ้านข้อ เอาให้บ้านข้อ เริ่มครับ ว้าย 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 ได้เลยคุณบอล เออ เป็นอวัยวะของคนเรา ขึ้นต้น ขึ้นต้นเลย คอควาย นะ ฟังดีๆ ฟังดีๆ เออ ดำๆ ดำๆ ยาวๆ ยาวๆ มีขนด้วย มีขน ปลายแหลมๆ กูรู้จักแล้ว กูรู้จักอยู่ กูเคยอมแล้ว กูอมดีๆ โอ้ หมดเวลา คอย คอย ความคิดมึงนี่เนาะ คอสระโอยอโคย มึงเห็นตามึงเนี่ยหั่นน่ะ บอก ดำๆ ยาวๆ จะพาแม่มึงไปอมคิว ตายแต่แนวเดียวหั่นน่ะ อันไหนอะ ใส่น้ำหนาห้านก็บ่ได้หั่นน่ะ เอาที่บ้านเพชรมา เอา ยังบ่เอาแล้ว เอาเอง มึงเอาเร็ว แม่เขาดิ อีจ้อยกระดูก เอา เอาอีปอบนี่หายไปใส่บัตร พูด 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 ยกข้างหลัง เอา อีนี่ก็ได้ เอาดีเด้อ มึงเบิ่งดีๆ โอ้ย ง่าย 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 ง่ายบอก เดี๋ยว เดี๋ยว อันนี้มึงเบิ่งกูนี่ นี่ นี่ เครื่องบิน เครื่องบิน เครื่องบินแม่มึงกี่บาท บ่แม่น เอาไหม เครื่องบินตก เออ นั่นแหละ แม่มึงตายแล้ว ผู้หนึ่งอยู่นี่หั่น อีปอบมึงเอ้ย น้อยกว่านั้นอีก น้อยกว่านั้น นก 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 ถูกแล้ว นี่ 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 นกผี โอ้ บ่แม่น บ่แม่น เอาไหม เอา นกน้อยอุไรพร โอ้ บ่เกี่ยว นี่ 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 เวลา อุ้ย หมดเวลา โอ้ย อีปอบมึงเอ้ย อ้ย มึงหันไปเบิ่งด้วยน่ะ นกแต๊แต๊ นกแต๊แต๊ นี่เป็นหยัง นก อ่ะ นี่ แต๊ อ่ะ นี่ แต๊ มึงคือว่าตอบแบบนี้ โอ้ย เจ้าก็บ่อธิบายให้ข่อยดีๆเนาะ เจ้าก็ชี้ใส่นี่ ข่อยก็ว่านกหี มาชี้ เอาบ้านข้อเชิญครับ อีหลอดอีห่า มึงอยากตอบนกหีเขา มันบ่มีหรอก เป็น 10 วินาทีเลยครับ เริ่มครับ มา ไว้หลอด ง่ายค่ะ ว่า เป็นอวัยวะของร่างกายมนุษย์ ขึ้นต้นด้วยตอเต่า ตอเต่า มีสองยีม แหล่ๆ มีขนด้วย มีรูอยู่ม่องกลาง มีสองยีม ขึ้นต้นด้วยตอเต่า แหล่ๆ มีขนด้วย มีฮูอยู่ม่องกลาง ตอบได้อยู่ ตอบ ตอบได้อยู่บ่ ตอบเลย เออ มีฮูอยู่ม่องกลาง มีสองยีม กูขอ แหล่ๆ ขอตาย ตอบ โอ้ย เวลา สมน้ำหน้า บอสบ่ได้จักคะแนน มึงสิตอบหยังอีหลอด แต๊ด เอาใส่ละหัวมันสิเป็นตด โอ้ย มึงเบิ่งแล้วมึงสิตอบแต๊ดได้จังได๋ คันแม่นอาจารย์แม่นมันตอบถูกเด้นี่ อ่ะ ทีมบันเทคมาครับ เอา ยายบอด ไปอีกแล้ว เออ อีปอบแหลมเนี่ยมึงเอาแต่แรงหมู่อีห่า เออ กูเป็นพยานนะ เอาดีๆนะ สุดท้ายนะ 10 วินาทีนะครับ อ่ะ เริ่มครับ เสียกันเด้อ ผู้ใหญ่ทั้งสองคนน่ะ โอ้ย มันคือสิตอบได้ อ่ะ ชี้ อ๋อ บ่แม่น อ่ะ เดิน เดิน มันบ่แม่น ข่อยบ่กล้าตอบ โอ้ย มันสิหมดเวลาก่อน ก็เลยจะสิตอบได้ อ่ะ โอ้ย ผ่าน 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 ถูกต้องครับ อ้าว เอ้า ถูกเฉยอ่ะ เฮ้ย ดีใจเด้ มันเป็นดวงของเฮา ดีใจสำหรับทีมที่ชนะนะครับ ไม่ต้องเสียใจ เรามีของสมนาคุณให้ สมนาคุณ เอา ฮะ สมนา เออ สมนาคุณให้ สำหรับทีมแพ้ เป็นหม้อรุ่นใหม่ที่เราสั่งมาโดยตรงจากต่างประเทศ เพิ่งสิฮอดเมืองไทย เป็นรุ่นแรกอีกต่างหากนะครับ สามารถต้มหุงนึ่งได้ เฮ้ย ราคาบ่ต้องห่วง เอา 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 อ่ะ เอามาลูกมา เอมี่ ราคา เอามา หุงต้มอุ่นนึ่งได้ ปานนั้น จ้ะ อันนี้ผสม รุ่นใหม่ล่าสุดเลย บอด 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 อีหยัง มอดไฟ กูบ่ได้เอิ้นมึงที่ผี เอ้า มอด มอด ว่าหนีปอบกูก็แล่นตัว เขาไม่ได้เอิ้นเจ้าของ แบ่งกันใช้นะครับ ขอบคุณที่ร่วมรายการนะครับ ส่วนผู้ที่ชนะ เรามีรางวัลใหญ่ให้ ช่วงนี้มันอากาศร้อน โอ้ นี่ถ้าเด็ดเสื้อใส่เสื้อเกือบใจขาด เออ เรามีพัดลมรุ่นใหม่ล่าสุดนะครับ ที่สั่งตรงจาก USA คนละมือนะยายหมอนเฮา เออ คนละมือ ขอบคุณค่ะ ขอบคุณค่ะ อ้าว ขอบคุณนะครับคุณยายที่มาร่วมรายการนะครับ โอกาสหน้าเชิญใหม่ทั้งสองทีมนะครับ บ่มาอีกแล้ว ขอบคุณบริษัทคำคูณศรีสุขจำกัดโดยและทุ่งกระปุ๋ยรุ่งอรุณ